여러분, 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 오늘은 어떠세요? 여튼간에 신나고 즐겁게 시작해보겠습니다. 저는 꽃을 잡기 전에 꼭 하려고 하는 행위가 있어요. 뭐 커피를 마신다거나 아니면 좋아하는 음악을 튼다거나 이 주변의 조명을 뭐 킬지 말지 이런 것들을 다 지정을 하고요. 그리고 또 하나는 재미있는 영화를 보는 겁니다. 그때그때마다 다르긴 한데 그냥 제가 좋아하는 거, 뭔가 상상력을 불어일으킬 만한 거, 뭐 등등 여러 가지를 봅니다. 오늘은 해리포터를 봤어요. 재미있는 영화이잖아요. 그래서 오늘 꽃 하는데 충분히 좋은 영향을 주었을 거라고 생각합니다. 이 마음을 고스란히 오늘 화병꽂이긴 하지만 꽃다발 형태로 해서 만들어 보도록 하겠습니다. 글라디올러스 준비했고요. 금호초, 스타치스, 바리스타 장미, 데스티니 장미입니다. 카네이션, 거베라입니다. 백일홍, 소국, 암바리시안셔스. 저는 여기에 저의 무기, 나무 가지 준비했습니다. 필요가 딱히 있는 것도 아니면서 저는 있으면 더 좋아서 준비했습니다. 없으면 없는 대로 하셔도 되고 밑에 고무줄로 묶어놨거든요. 이거 풀지 말고 이대로 놔둬서 밑에가 가지런하게 이렇게 설 수 있도록 만들어 놓고 플로럴 테이프 준비하고 그리고 이제 꽃을 넣기 시작할 거예요. 제일 먼저 소국 길이를 맞춰서 넣어줄게요. 그리고 다시 이번에는 데스티니 장미 한 송이 또 넣어주고 여기에 글라디올로스를 옆선으로 고무줄 안으로 넣지 않고 옆으로 붙여줄 건데 먼저 한 송이 갖다 대어주고 테이프를 고정이 되도록 돌려주고 반대편에 글라디올로스 잡아서 넣어주고 길이 맞춰서 잘라내서 보고 오케이. 그러면 다시 그대로 붙여주고 옆으로 금호초 다시 양쪽으로 금호초 또 넣어주고 그리고 테이핑을 다시 한번 잘라내고 저는 테이프와 나무 줄기 사이의 틈에다가 금호초를 넣어주도록 할게요. 이번에는 카네이션을 넣어주고 아까 썼던 테이프가 너무 얇아서 좀 고정력이 좀 약한 것 같아요. 그래서 좀 더 넓은 플로럴 테이프를 준비해서 아까 테이핑 되어 있던 위치에서 돌려줍니다. 너무 왔다 갔다 하면 고정은 더 잘 될 수는 있지만 보기도 좋지 않고 다른 작업을 할 때 그 테이프를 다 가려야 되니까 힘들 수도 있거든요. 항상 테이프가 시작되면 그 테이프가 바인딩 포인트라고 생각하고 그 위치에서만 돌려줘야 합니다. 그리고 다시 전 장미도 바깥으로 다시 한번 보이고 스타치스 잡아주고 커베라 넣고 싶은 위치를 보고 거베라 넣어주고 카네이션 다시 한번 기둥 하나 만들어주면서 백일홍 진짜 멋대로 났어요. 이런 거 정말 활용하기 저도 어렵습니다. 이게 너무 날뛰는 줄기는 다 잘라서 테이프 사이에다가 넣어서 그냥 그대로 생기는 라인대로 놔두놓습니다. 더 훨씬 현실감 있게 뭐랄까 자연 땅에서 자라난 그 꽃의 그 줄기감이 느껴지더라고요. 그래서 여기가 흙이라고 생각하고 흙 위로 그냥 꽃이 자라나는 그래서 등을 보이기도 하고 앞면을 보기도 하고 옆면을 보이기도 하는 그런 식으로 다양한 라인감으로 사용을 하겠습니다. 그루핑으로 자리를 잡아주고 그리고 테이프로 한번 잡아주고 반대편으로 다시 백일홍 자리를 잡아줄게요. 테이핑
그리고 잘라냅니다. 밑에 부분 나뭇가지가 있는 위치까지 가위로 잘라서 반듯하게 만들어주고, 그리고 리시안 셔츠는 테이프를 사용하지 않고 테이프 사이에 이제 다시 줄기와 테이프 사이에 틈이 있거든요. 그 틈에다가 줄기를 끼워 넣습니다. 사루비아입니다. 사루비아를 가지고 다시 한번 넣어줄게요. 이것도 테이프 사이에다가 펑팡펑팡 넣어줍니다. 그리고 마지막에 스타치스로 겉부분을 조금 더 장식해줍니다. 자, 됐어요. 그리고 툭툭 쳐서 세워주고, 이렇게 세워졌죠? 자, 여기에 화기를 넣을 거를 먼저 이렇게 넣어보고요. 아, 이렇게 들어갈 거거든요. 오늘 철제화기 준비했는데 그냥 넣는 것이 아니라 갈립 준비했고요. 갈대 준비했습니다. 너무 길지 않게 잘라서 눕혀가지고 고무줄에 걸어서 이렇게 넣어줘요. 이렇게. 갈대 밑에 부분도 같이 넣어줄 거예요. 이렇게. 꽃이 너무 가려지면 안 되니까 짧게 해서 먼저 넣어볼게요. 이제 물을 부어주면 됩니다. 물이 한참 모자라요. 어쨌든 이렇게 부어서 마무리하면 되겠습니다. 갑자기 이 붉은 색깔과 갈대 이 조합이 모닥불을 떠오르게 하네요. 중간에 이렇게 타오르는 불과 옆으로 흩날리는 지푸라기. 네, 그러면 여러분 오늘 또 한번 달려봅시다.